މިހާރަކަށް އައިސް ސޯޝަލް މީޑިއާގަ ފެތުރެމުންދާ ސިޓީއަކާ ގުޅޭ ގޮތުން، އެ ސިޓީގަ މިވަނީ ޝޭޚް އަޙްމަދެއްގެ ވާހަކަ. ދެން އެ ބޭފުޅާ ހުވަފެނުން ފެނުނު ކަމެއްގެ ވާހަކަ ދެން އެ ސިޓީގަ މި އޮންނަނީ. ކީކޭތޯ ވިދާޅުވަނީ މި ސިޓީއާ ގުޅޭ ގޮތުން؟ އަދި ހަގީގަތުގަ މި އެންމެ ފުރަތަމަ އަޅުގަނޑު ހަމަ ސާފުކޮށް ސޮރީހުކޮށް ދަންނަވާނީ، އެ ސިޓީއަކީ ކަނޑައެޅިގެން ބުހުތާނު ދޮގެކޭ. އެއީ މިހާރަކަށް އައިސް ފާޅުވެގެން އުޅޭ އެއްޗެއް ނޫން. އެއީ ކުރީ ޒަމާނުގަ، މާނަ ތަންކޮޅެއް ކުރީގަ ވެސް ހަމަ މިފަދަ ވާހަކަތަކެއް އާންމުވެގެން މި އެ ވާހަކަތަކަށް ރައްދު ދެއްވާފަ، ޝޭޚް އިބްނު ބާޒް ރަޙިމަހުﷲ ރައްދު ދެއްވާފަ. އޭގެ ކުރީގަ، މާ ކުރީގެ ޢިލްމުވެރިން ވެސް މި ދެންނެވި ވާހަކަތަކަށް ރައްދު ދެއްވާފަ. މިހެން އެއްޗެއް ފާޅުވެފަ އެކި ފަހަރު އެކި މީހުންގެ ބޮލުގައި އޭތި އެޅުވި، މި އެއްއިރެއްގަ އެކެއްގެ ފަރާތުން، އެއްއިރެއްގަ އަނެކެއްގެ ފަރާތުން ނަޤުލު ކުރަމުން އައިސް ހުރި ދޮގު ވާހަކަތަކެއް. އެއީ ފުރަތަމަ މި ހާދިސާގެ ޒާތުގަވެސް ދޮގު، ހަމަ އެހެންމެ އޭގަ ހުރި ވާހަކަތަކީ އިސްލާމީ އުސޫލުތަކާ ފުށުއަރާ ދޮގު ވާހަކަތަކެއް އެއީ. އެހެންވީމަ، މި ބައެއް މީހުން އެއްޗެހި މި ފަތުރަނީ އެ ނުފަތުރާފަ ވެދާނެ ގެއްލުމެއްގެ ސަބަބު. އެކަމަކު އަޅުގަނޑުމެން ވިސްނާލަންޖެހޭ ނުކުތާއަކީ، އިސްލާމް ދީނަކީ ހުވަފެނުން ފުރަތަމަ ސާބިތުވާ އެއްޗެއް ނޫން. ރިވާޔަތްތައް ނަޤުލު ކުރުމުގަ އެހާ ބޮޑު އިތުބާރެއް އޮވެގެން ރިވާޔަތެއް މި ނަޤުލު ކުރަން ޖެހެނީ. ހަމަ އެއާއެކު މި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރާފައި، "من كذب علي متعمدا فليتبوأ مقعده من النار." ތިމަން ކަލޭގެފާނު މައްޗަށް ގަސްތުގަ ދޮގެއް ހަދާފި މީހާ ނަރަކައިން އޭނަގެ ތަންމަތި ހޯދާފި. އެއީ މުތަވާތިރު ޚަބަރެއް. އެހެންވީމަ އެއާ ޚިލާފަށް ނަޤުލު ކުރޭ ޚަބަރުތައް، އެކަލޭގެފާނު ނިސްބަތްކޮށް ނަޤުލު ކުރޭ ޚަބަރުތައް އެއީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެއަށް ސަމާލުވާން ޖެހޭނެ ކަމެއް. އެހެން މިފަދަ އެއްވެސް ލިޔުމެއް އަޅުގަނޑުމެންނަށް އެއްޗަކީ މާކުރިންވެސް ފެނިފައިވާ އެއްޗެއް. އެހެނަސް އަޅުގަނޑު ސިއްސައިން ދިޔައީ ކުއްލިއަކަށް މި ދިވެހި ބަހުން އަޅުގަނޑުމެންނަށް އޭތި ފެނުނީމަ، ބައެއް ބޭފުޅުން ވައިބާ ބައެއް ގުރޫޕްތަކުން ނޫނީ އެހެން ވެސް ގުރޫޕްތަކުން އަޅުގަނޑަށް ހިއްސާކުރަމުން ދިޔަ މީ ކޮންކަހަލަ އެއްޗެއްތޯ. އަޅުގަނޑު ވަގުތުން، ހަމަ ވަގުތުން ވަގުތުން އަޅުގަނޑު އެއްޗަކީ ބާޠިލް އެއްޗެއްކަން ބަޔާންކުރި އަޅުގަނޑު ލިޔެފައި ވަޞިއްޔަތުގެ އަލީގަ. އޭގެ ކުރީގަ ޝޭޚް ބިން ބާޒް ރަޙިމަހުﷲ ވެސް އެއީ ބާޠިލު އެއްޗެއްކަމަށް ބަޔާންކުރި. ޝޭޚް ވިދާޅުވި ތިމަންނަ ފުރަތަމަ ހިތަށް އެރީ އެކަމެއް މިއާ ބެހޭ ގޮތުން އެއްޗެއް ލިޔާވަރު އެއްޗެއް ނޫނޭ މީ ބާޠިލުކަން ބަޔާން ކުރާ. އޭގެ މާނައަކީ އެއްވަރު މާ ސާފު އެއްޗެކޭ މީ ބާޠިލުކަން. އެ ޢިލްމުގެ ކިތަންމެ ކުޑަމިންވަރެއް އެނގޭ މީހަކަސް އެއްޗަކީ ބާޠިލު އެއްޗެކޭ އެނގޭނެ. އެހެންނަމަވެސް، ދޭތެރެ ދޭތެރެއިން އެކޭ މީތި ނިކުމެ އާންމު ކުރަން ފެށީމަ، މި އަތުޖެހިއްޖެ މީހަކު މީތި ނުފަތުރާ ވާގޮތަކުން މި އޮންނަނީކީ. އެހެންނޫންތޯ؟ ކޮންމެހެން ފަތުރަންޖެހޭ، ނުފަތުރާފިޔާ މިހާ ބޮޑު ފާފައެއް. އެހެންވީމަ، ފަތުރާފިޔާ އެހާ ބޮޑު ސަވާބު ލިބޭނެކަން މީގަ މި ބުނެފަ އެބަހުރި މި ނުފަތުރާ އުޅުނު މީހަކު މި އެކްސިޑެންޓުގަ މަރުވި ވާހަކަ. މިހެން ގޮސް ބައިވަރު ދެން އަތުޖެހިއްޖެ މީހަކު ނޯވޭ ޤުރުއާން އަތުޖެހުނޭ ބޭއްވިޔަސް އެކުން އެހާ ބޮޑު ގެއްލުމެއް ނުކޮށް. މި އަތުޖެހި ބާވާފަ އެހިސާބުން ދިރިއުޅުން ދާކޮށް މި އޮންނަނީ. މިހާ ދަރަޖައަށް އަޅުގަނޑުމެން ތެރޭ ކަންތައް ގޮއްސަން އިރު ހަގީގަތު ވަރަށް ނުރައްކާތެރި. ޝޭޚް ފައުޒާން ޙަފިޡަހުﷲ ވިދާޅުވެފަ ވަނީ، މީގެ 80 އަހަރު ކުރީގަ ހަމަ މި ދެކެވުނު ދޮގު ވާހަކަތަކަށް އޭރުގެ ޝޭޚް މުޙައްމަދު ރަޝީދު ރިޟާ ރަޙިމަހުﷲ މި ރައްދު ދެއްވާފަ. ވިދާޅުވި ތިމަންނަމެން ޤުރުއާން ހިތުދަސްކުރަން އަލިފުބާ ކިޔެވި ޒަމާނުގަސް މީގެ ވާހަކަ މީހުން ދައްކައި. އެހެން މީއްޗަކީ ހަދާގެން ފަތުރަމުންދާ ދޮގު، ކަނޑައެޅިގެން ބުހުތާނު ދޮގު ވާހަކަތަކެއް. އަޅުގަނޑުމެން ތެރޭގަ އެތައް ބައިވަރު ޝޭޚުންނަށް، މިހާރު ތިއްބޭ ޝޭޚުންނަށް، ކުރީގަ ބޮޑެތި ޢިލްމުވެރިން ވެސް މީއްޗަކީ ދޮގު ބުހުތާނު އެއްޗެއްކަން ބަޔާންކޮށްފަ އޮތް އެއްޗެކޭ. އެހެން އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެން އެފަދަ އެއްޗެއް ފަތުރާގެން ނުވާނެ. ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެން ސަމާލުވާން ޖެހޭ ނުކުތާ މިކަހަލަ އެއްޗެހި ތަރުޖަމާކޮށްގެން މުސްލިމުންގެ ތެރޭގަ ފަތުރަމުން ދާއިރުގަ އެ ތަރުޖަމާ ކުރި މީހާ ވިސްނާލަން ޖެހޭނެ ދޮއްތޯ އެއްޗެއް ތަރުޖަމާ ކުރާއިރު ނެރޭއިރުގަ މީ ކިހާވަރެއްގެ އެއްޗެއްތޯ، މިއާ ބެހޭގޮތުން މީ ކިހާވަރެއްގެ ޞައްޙަ އެއްޗެއްތޯ. އެއީ ބަލަންޖެހޭ ސަބަބަކީ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކަމެއް ނިސްބަތް ކުރާއިރުގަ އެއީ އާދައި ކަމެއް ނޫން. އެހެންވެގެން މީހެއްގެ މައްޗަށް ހަދާ ދޮގުގެ ފާފަ މީހާ ނަރަކަޔަށް ދާވަރަށްވުރެ މާ، މި ނަރަކަޔަށް ދާވަރު ކަމަށް އޮނެއްވެސް އެކަލޭގެފާނު މައްޗަށް ދޮގެއް ހަދާފިޔާ އެއީ ހަމައެކަނި ދޮގެއް ނޫން، އެ ޝަރީޢަތް އެ ބަދަލުވަނީ އޭގެ ސަބަބުން. އެހެންވީމަ، މި ހުވަފެނުން ކަންކަން ސާބިތުވުމާ، ދީނީ ކަންކަމުގަ މިދެންނެވި ކަހަލަ އިތުބާރު ނެތް ގޮތަށް ވާހަކަ ދެއްކުމާ އެއީ އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެން ކޮށްގެންވާނެ ކަންތައްތަކެއް ނޫން. އެހެން މިކަހަލަ ކަންކަމަކީ އަޅުގަނޑުމެން އެއާ ސަމާލުވެ، އަދި މި ހަމައެކަނި މި ސިޓީއެއް ނޫން އިނގޭތޯ. މިގޮތަށް ބައިވަރު ޚަބަރުތައް އިންޓަރނެޓުން އަޅުގަނޑުމެންނާ ހަމައަށް އާދޭ. މީނަ އެއްޗެއް ފޮނުވާފިޔާ ތިބޭ ކަލޭ މި މިއަދު އުފާވެރިކަމުގެ މިތަން ޚަބަރެއް ލިބޭ، ނުފޮނުވާފިޔާ މި ހިތާވެރިކަމުގެ ޚަބަރެއް ލިބޭ. މިކަހަލަ ބައިވަރު އެއްޗެއް އެކި ދޭތެރެ ދޭތެރެ މި މައުޟޫގަ އާދޭ. އެ ހުރިހާ އެއްޗަކީ ހަގީގަތުގަ ބާޠިލު އެއްޗެއް. އެހެން އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެން މުސްލިމުން އަޅުގަނޑުމެންނަކީ ޚުރާފާތުގެ އަހުލުވެރިންނެއް ނޫން. އަޅުގަނޑުމެންނަކީ ސާބިތު އުސޫލުތަކެއްގެ މައްޗަށް ދީން ޤަބޫލު ކުރާ ބައެއް. ސަނަދު އަޅުގަނޑުމެންގެ އެބައޮވޭ. އޭގެ ޞައްޙަ ނުޞައްޙަ ބެލެވޭ. އެހެންމަ ހުވަފެނުންނާ މީހުންނަށް ފެންނިފަހުރި ޚުރާފާތްތަކުންނާ މީހުން މި ކުޑަކޮށް ދެބައިވެފަ ތިބޭ ވަގުތު ފެންނަ އެއްޗެހިން އެއީކީ ދީނަށް ނިސްބަތް ކުރެވޭނެ އެއްޗެއްސެއް ނޫން އެއީކީ. އެހެންމަ އެއްވެސް ހާލެއްގަ މިފަދަ ގޮތްގޮތަށް އަޅުގަނޑުމެން ދޮގު ޚަބަރުތައް ފަތުރާ އިސްލާމް ދީނަށް މި ހުތުރު ބަސް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރާ ބަސްފުޅު ތިމަން ކަލޭގެފާނު މައްޗަށް ގަސްތުގަ ދޮގެއް ހަދާފި މީހާ ނަރަކައިން އޭނަގެ ތަންމަތި ހޯދާފި ބަސްފުޅަށް އަޅުގަނޑުމެން ބިރުވެތިވާން ޖެހޭނެ ހުރިހާ މީހުން ވެސް.